హాయ్ వ్యూయర్స్, అందరికీ నమస్కారం. వెల్కమ్ టు శ్రావ్యస్ రెసిపీస్. ఇవాళ మన రెసిపీ దొండకాయ పకోడీ ఫ్రై. అయితే ఈ రెసిపీ ఎలా చేయాలనేది చూద్దామా ఇప్పుడు. ఇక ప్రాసెస్ స్టార్ట్ చేద్దామండి. ఇప్పుడు ఇలా ఒక బౌల్ తీసుకొని మనం తీసుకున్న కార్న్ఫ్లోర్ వేసుకోండి. కార్న్ఫ్లోర్, అలానే కొంచెం శనగపిండి, కొంచెం ఉప్పు వేసుకోండి. ఉప్పు, అట్లానే కొంచెం కారం వేసుకోండి. ఒకసారి మొత్తము విడిగా కలవాలి కాబట్టి మొత్తం ఇట్లా వేసుకోండి, కలుపుకోండి. నేను ఇంకొంచెం కారం వేస్తున్నానండి. ఇట్లా వేసుకొని కలుపుకోండి. ఇప్పుడు వాటర్తో కలుపుకోండి. కొంచెం కొంచెం వాటర్ పోసుకుంటూ మంచిగా కలుపుకోండి. ఉండలు కట్టకుండా మంచిగా కలుపుకోండి. ఇలా కలుపుకున్నాం కదండి. ఈ దొండకాయ ముక్కలు వేసేసుకోండి. ఇంట్లో వేసుకొని ఒకసారి మంచిగా కలిపండి. ఆ ఫ్లేవర్